สวัสดีครับ สวัสดี EP 3 ครับพี่น้อง มื้อนี้ โอ้ย ได้เห็ดหลาย ได้ฮอด EP 3 ครับพี่น้อง มื้อนี้ ปูนกำลังกินข้าวพันได้แล้วเด้อพี่น้อง หมู่หนึ่ง ย่างซ้ายย่างขวา งวกซ้ายงวกขวาครับ พ่อน้องไม้แล้วว่าพ่อเห็ดละโงกว่าพี่น้องเอ้ย หมู่กินข้าวบ่ทันอิ่มก็มี เอาบังคับหมู่ออกละคือเนาะ พ่อเห็ดละโงก เห็ดละโงกครับพี่น้อง มื้อนี้ เอา จัดไปครับพี่น้อง มื้อนี้ ไปเด้อ สายเห็ดทั้งหลายครับ ฝากกดไลค์ กดแชร์ กดติดตามครับ EP 3 ไปเด้อพี่น้อง มื้อนี้หมานคักอีหลี มาถืกหม่องครับ มาถืกหม่องโคก เห็ดออกหลายหลาย พ่อน้องไม้มาเก็บเห็ดนำมื้อนี้ แล้วว่าพ่อเห็ดละโงกปะนะ ที่ใส่ โอ้โห เฮี้ยงข้างกัน พี่น้องเอ้ย สมางามคักแก เบิ่งแน่พี่น้องเอ้ย ป๊าด เฮี้ยงข้างกันต้องลองอยู่ แต่มันดอกใหญ่ดอกงามคักพี่น้อง เห็ดละโงก เห็ดละโงก ปึ๊ด นี่ละโงกเหลือง พี่น้องเอ้ย นี่ละโงกเหลือง ปึ๊ด เห็ดละโงกกำลังออกอีกรอบสองครับพี่น้องเอ้ย มานี่ ดอกนี้ดอกงามครับพี่น้องเอ้ย ปวกดอกนึง เอ้อ ไปอีกแล้วพี่น้องเอ้ย ไปแล้วพี่น้อง พ่อเห็ดปวกพะนะ ไปอีกครับพี่น้อง มื้อนี้ เอ้ย กินข้าวบ่ได้อยู่ดีพี่น้องเอ้ย ผู้มันหาเห็ดกับมันอีกโอ้แล้วพี่น้อง ขนมปังเหมือนกัน โอ้เนี่ย โอ้ เอา เก่งอยู่ จุด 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 ดึงเอา อึ๊บ รวย โอ้ เห็ดปวกตาบ่อยนี่ ขาใหญ่ ไปตา บ๊อบ พร้อมเห็ดละโงกครับ เห็ดเผิ่งนี่พี่น้องเลย เห็ดเผิ่ง จุด ขาใหญ่จ้ะ มันสมบูรณ์ เอา สู้กันละพี่น้องเอ้ย เห็ดกอกำลังเกิดนี่ เห็ดกอพี่น้องเอ้ย เห็ดไข่พี่น้องเอ้ย เอาเลยไอ้บอล จุด รวย ดอกงามๆ เริ่มออกปีเลยแล้วครับพี่น้อง เห็ดหลงโคก มันยังตกค้างไว้อยู่นี่ โอ้ เห็ดเผิ่งครับพี่น้อง ขาสมัยเนี้ยเขาจะลงช่วงอยู่ ก็เห็ดเผิ่งยังนี่ เห็ดเผิ่งขาว เห็ดเผิ่งขาวกันนะพี่น้องเอ้ย จุด แบบมันดอกคล้ายๆเผิ่งดำละอัน แซ่บอยู่ แซ่บอยู่ ดูดอกนี่ เชี่ย ดอกหนึ่ง ทางพี่อยู่ จุด สวัสดีจ้า แม่น้องไผ่จ้า ใส่เห็ด นี่ เห็ดเผิ่ง เห็ดเผิ่ง ครับ ดอกงามๆ ตาที่สามครับพี่น้อง พี่น้อง เห็ดเผิ่งหวาน โคกนี่ดอกน้อยครับ เป็นหยัง เอ้ย เห็ดเผิ่ง ป่าเห็ดเผิ่งครับพี่น้องนี่ ปัก โอ้ สองดอก พี่น้อง เห็ดเผิ่งครับ ปัก นะ เห็ดเผิ่ง ไปเบิ่งครับ เราไปเห็ดละโงกไปนะ มาสิตาดีก่อนกันเถอะ เฮ้ย เจ้ โอ้ย พี่น้องเอ้ย อีหลีว่ะ นี่เด้ดอกหนึ่ง โอ้ย กำลังฟู น้อยนะ ถืกตีนตัวนี้มึง โอ้ย เหยียบเลยที่นี่ เอาเลยครับ รวย รวย เอารวย รวย เห็นแล้วงงไป โอ้ย บ่ได้เหยียบไปเลย โอ้ย บ่ได้เหยียบอีกเนาะ นิมนต์กับวัด งกเหลียง เอ้ย เนี่ย โอ้ย ใส่ แม่ม อย่างสวยงามเลยพี่น้องเอ้ย งามมาก หาอีกกัน เสียสองดอกครับ ตั้งเฮี้ยงกัน เออ เด้อ นั่นเห็ดเผิ่งอันเป็นเงาอยู่นั่น โอ้ เอานี่ก่อน เอา อื้อ พี่น้อง จึ๊ด กำลังหกเขาสั่นแล้ว เด้อ ปาดแห้งใส่ข้าวหมากพี่น้องจะข้าง เห็ดเผิ่ง เอิ้นเห็ดละโงก เห็ดเผิ่งมาน้อง อันส่วนพี่ส่วนน้องเอาแต่เห็ดอัน คู่หนึ่ง เอาให้แน่เกิด เฮ้ย อ้าว เอาให้แน่ สามดอกนี่ ใส่ ตั้งเพิ่นเลยอยู่ เอา เห็ดละโงกขาวครับพี่น้อง กำลังสิออกครับ ปาด มาเบิ่ง มาเบิ่ง เห็ดเผิ่ง เอ้ย ปาด เดี๋ยวเด้อ เดี๋ยว เดี๋ยว ปาด โถ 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 มีไฟหมานมื้อนี้ จุด อ๋อ ผิดละตาแล้วว่ะ คน โอ้ เห็ดละโงกเหลืองพี่น้องเอ้ย สองดอกนำกัน สอง พร้อมงามนี่ละ พี่น้อง งามเลี้ยงหุ้ยเลย เห็ดเผิ่งลงๆ ครับ ถามว่าอยู่ไสก็ว่าอยู่ น้องเอ้ย เห็ดเผิ่งหวาน เผิ่งหวาน เห็ดเผิ่งขาว น้ำไปแล้ว ใบแห้งกว่านั้น โอ้ย ไวคอยมันก็บ่ออกให้ ได้หูอยู่ไส อยู่พี้ อยู่พี้ ฟ้าจะบ่ได้เห็ดเอิ้นไข่อยู่ไสคือดอกงามแท้ เออ เห็ดไข่อยู่นี่ ว่าสิเอิ้นมาอยู่ แต่ว่าบ่อยู่นี่ ก็เลยบ่ได้เอิ้น เอาอยู่ไส อยู่ไสบ่นะ ได้บ่ เห็ดละโงก สองดอกเท่ากัน อ๋อ เอ้ย เปิดกระเพาะติ เฮ้ย สองดอกเห็ดละโงกเหลืองนี่ ติ เห็ดเผิ่ง อ๋อ เห็ดเผิ่งพี่น้อง เห็ดว่าบ่งาม เฮ้ย เรา เสียงอุ้ยห้อยอยู่ เฮ้ย เราเบิ่งซั่นแหละ ตาลงตาครับพี่น้อง เอ้ย มีแต่เห็ดเผิ่งล้วนๆ เลยตัวนี้ เผิ่งล้วนๆ อ๋อ ไป บอก อสม. เมือง อสม. ย่างไกลเซ้ย ไป เบิ่งตัวถืกสเปกเพิ่นนะ แล้วแต่ นี่ อีกแล้ว อีกแล้ว เอ้ย นั่นดอก เฮ้ย ได้ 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 เฮ้ย หยุด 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 โอ้ย มันเอาดอกนี่ก่อนว่ะ นี่ เออ เฮ้ย ตกใจเรื่อยเว้ย นี่ สองดอก อย่า ยังเย้ย มาบ่ได้เสียบ เสียมสัตว์ใส่อย่างเดียวค่ะ มา ขอร้อง เอา ยายหัวมาเอาเห็ดนกแขกมาวัน เนี่ย ปลาปีไหนหน้าขึ้นหลายแต่เดี๋ยวเห็ดนกแขกก่อนนะพี่น้องเอ้ย เพิ่นเอาไปขาย เพิ่นนี่มันธรรมดาเด้นี่ เฮ็ดหยังขวัญเอาไว้ ใส่ ใส่ ใส่คือตาดีโอเนี่ย โอ้ น้องเอ้ย เสีย มีไข่ เนื้อ มัน โอ้ย โอ้ย ไอ้แค่เสียวพี่น้องเอ้ย แล้วเอามายิงหูพ่อเห็นหยังเนาะพี่น้องเอ้ย บาดนี่ ไปเบิ่งนำกันครับ มื้อนี้ สีสักๆ เจียๆ ใบตอง ใส่ โอ้ เห็ดไข่เขียวตัวนี้ ว่าน่ะ จึ๊บ ไม่ รวย รวยใส่ถุง ฮะ ตาไปใส่ตา นัด เบ้ย มันได้ฮอดเห็ดปวกบาดนี่ ตาย ได้คักแล้ว ยิงลงมาน้ำหมู่พะนะ อ้าว หมู่อ้ายก็สิกลับเด้อพี่น้องเอ้ย อันนี้ผักอิหยังอ้ายนี่ ผักเม็ก เม็ก เสียแล้วก็ได้หลายแล้วครับพี่ ว่าสิกลับบ้านแล้วครับมื้อนี้ ขอบคุณหลายๆ เด้อ อ้ายสิพาไปเก็บเห็ดครับมื้อนี้ อ้าว สวัสดีครับ ครับ สวัสดีครับ ขอบคุณหลายๆ ครับ อ้ายเลยไปทำงานต่อครับ เบ้ย จะนำมาหมานคักแท้มื้อนี้ เลี้ยงแปลกบ่ก่อน ก็จังหวะนี่ล่ะ เบ้ย ใส่หมู่อยู่ใส่หมู่ ตา เอาเบิ่งยายหูได้เห็ดปวก เสีย ว่าอีหยังยังไปดวงดีเถอะ เออ ยังไปได้อยู่ไส นี่ซั่นแหละ ฮะ อยู่ข้างนั่นดอกหนึ่ง อยู่ข้างนี่ดอก ถ้าเก็บเห็ดนี่เราบ่เอานำ บ่เอาดอกล่ะ กูบ่อยากเฮ็ด นี่ล่ะ กูได้เห็ดปวก ออกนี่ก็ได้ดอก ผู้เพิ่นได้เห็ดปวก สิหาคัดเอาแต่ดอก เด้ กิน พี่น้องออกมาแล้วเด้อครับ มาชมผลงานแต่ละรายแต่ละคน โบ้ย แม่น้องไผ่ได้สามตาครับพี่น้อง สาม โอ้ย เห็ดเผิ้งครับพี่น้อง เห็ดเผิ้ง อันนี้เห็ดรวม นี่ก็เห็ดเผิ้งคือกัน นี่ของยายหูมื้อนี้วันธรรมดาครับ ยายหูมื้อนี้ ยายหูมาแรงแซงทางโค้งครับ ยายหูนี่ แน่ ได้เห็ดปวกล้วนๆครับ นี่ นี่ของแม่มันสินครับ เห็ดละโงกครับพี่น้อง อันนี้ของนัดน้อย นัดลิ้นซ้อน มีฮอดไข่ไก่เด้อพี่น้องเด้อ ส่วนของเพิ่น ผู้ใดไปตั้งไก่บ่ได้ ของเพิ่นได้สามตาบ่นี่ เตี้ย นี่ของเจ้า นี่ไข่ไก่ อีหลีนี่พี่น้องเอ้ย นี่ของข่อย เออ ก็ยังว่าของเจ้านั่นล่ะ ไข่ไก่ อันนี้ของผู้ใดนี่ อยู่เทิงเฮียน อยู่เทิงเฮียน เออ อยู่เทิงรถ นี่ก็เป็นว่าได้สองตา พี่น้องไผ่ได้สามตา เตี้ย เอ้า มาหมด เอ้ย หลายพี่น้องเอ้ย ลงมาบ่หวาดบ่ไหวครับ บ่มีผู้ใดจับ บ่มีผู้ใดบายซอย ย่านของเชื่อล่มยากอีก โอ้ย เพิ่นอยากโซ่นัดน้อย นารินทร์เพิ่น โอ้ย คักแต่ว่ายิ้มคุ้งหู เพิ่นได้ เพิ่นบ่ได้เบิ่งแน่ อารมณ์บ่ดีเพิ่นว่า สำหรับคลิปนี้ครับพี่น้อง โชคดี ความสุขอย่าเจ็บอย่าไข้อย่าจนเด้อพี่น้องเอ้ย ร่ำรวยสุขุสุขคนครับ สำหรับคลิปนี้ครับ EP หน้าเจอกันใหม่ หรือว่ามาโคกใดดงใด ติดตามตอนต่อไป สวัสดีครับ สวัสดีจ้า นะ ให้ตัวเองเย็นหก